안녕하세요, 세스파파입니다. 자, 오늘은 키캡 만들기 2탄. 지난번에 색종이로 키캡을 만들었는데 오늘은 이 레고 블록으로 키캡을 한번 만들어 보도록 하겠습니다. 자, 영상 시청하시기 전에 구독과 좋아요 잊지 마시고, 그럼 오늘 이 레고 블록 키캡 한번 만들어 보도록 하겠습니다. 자, 블럭은, 자, 저는 이렇게 정사각형 얇은 이제 판 위에 이렇게 긴 블럭을 이렇게 정사각형 모양으로 테두리를 이렇게 만들어 줍니다. 자, 그런 다음, 자, 한 번 더 요번에는 좀 얇은 블럭으로 이렇게 만들어 주고, 마지막 마감은 이렇게 이제 맨들맨들한 블록으로 마감을 해주겠습니다. 자, 이렇게 하면 이제 키캡의 베이스 부분은 이제 완성이 되었습니다. 자, 그럼 이제 키캡 부분은 자, 이렇게 정사각형 블록에 저는 이번에는 자, 이렇게 둥그런 모양을 만들어 봤습니다. 자, 그 다음에 이제 볼펜을 보면 이제 볼펜 스프링 있죠. 볼펜 스프링을 자, 이런 식으로 이제 끼워서 베이스 부분에 이렇게 만들어주면 이렇게 레고 블록 키캡이 완성이 되었습니다. 자, 영상이 마음에 드셨다면 구독과 좋아요 한 번 더 잊지 마시고, 궁금한 사항이나 요청 사항이 있으면 언제든지 댓글을 남겨주세요. 자, 오늘 레고 블록으로 만든 키캡은 여기까지. 안녕.